ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. వైరస్‌ని చంపే ఉపవాసాల గురించి మనం తెలుసుకోబోతున్నాం. ఉపవాసాలు అనేవి మన భారతీయ సంస్కృతిలో మన ఋషులు మనకు అందించిన ఒక గొప్ప విద్య. ఆ ఋషులకి జంతువులు అందించిన సమాచారం అన్నమాట. అనుభవపూర్వకంగా జంతువులను చూసినప్పుడు అవి ఏ సమస్యలు వచ్చినా అవి తిండి తినకుండా ఉపవాసాలు లంకణం పెట్టేసి పడుకుంటాయి. అంటే 2 రోజులు, 3 రోజులు, 4 రోజులు తిండి తినవు. మనుషులు కూడా పూర్వం రోజుల్లో శరీరం తినొద్దంది కాబట్టి 4 రోజులు, 3 రోజులైనా తేడా వచ్చినప్పుడు ఏదైనా వైరల్ ఇన్ఫెక్షన్ వచ్చినా, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినా పొట్ట మార్చేసి లంకణం పెట్టేసేవారు. శరీరానికి మందులు లేకుండా ఇన్ఫెక్షన్స్ని, వైరస్ని చంపే శక్తి చాలా అద్భుతంగా ఉంటుంది. మందులకి వైరస్ని చంపడానికి ఎలాంటి పవర్ ఉందో మన బాడీకి ఇప్పుడు మందులేని వైరస్ కూడా చంపే శక్తి ఉంది. బలమైన వైరస్లు ఇప్పుడు ప్రపంచాన్ని అతలాకుతలం చేసింది కదా, అలాంటి వైరస్లు కూడా బాడీ చంపగలదు మీరు గనక ఛాన్స్ ఇస్తే. అదే ఉపవాసాలు. ఈ ఉపవాసాలు అనేవి ఒక్కసారి గనక నేర్చుకుంటే ఎప్పుడు మీకు వైరల్ ఇన్ఫెక్షన్ సంవత్సరంలో అటాక్ వచ్చినా, ఏ రకమైన వైరస్ వచ్చినా మీరు అసలు మందు వాడుకొని ఇంట్లో అతి తక్కువ సమయంలో, మందులు వాడితే 4 రోజులు పడితే మందులు లేకుండా 2 రోజుల్లో తగ్గిపోతుంది అనమాట. అంత స్పీడ్ మెకానిజం. కానీ దీన్ని మీ అందరికీ తెలియక పాపం నమ్మకం లేక అట్లా అనిపిస్తుంది. ఫాస్టింగ్ పెడితే ఇమ్యూనిటీ 5 టైమ్స్ ఇంప్రూవ్ అవుతున్నది. అంత స్పీడ్గా ఇంప్రూవ్మెంట్ వస్తున్నది. ఇమ్యూనిటీ పవర్ అంత యాక్టివ్ అవుతున్నది. ప్రకృతి ఆశ్రమంలో చేరి గనక ఉపవాసాల శిక్షణ అయితే మీకు ఆ భయం పోతుంది. తినకుండా కూడా నీరసం రాకుండా కూడా ఇట్లా ఉండొచ్చు అన్నమాట అని మీకు ప్రాక్టీస్ అయితే ఆ విద్య ఒక్కసారి తెలిస్తే చాలు, ఇక లైఫ్లో మీరు వదులుకోరు. ఇండియాలో ఏ ఇన్స్టిట్యూషన్లో ఎక్కువ రోజులు చేసేవాళ్ళు కనపడరు, మన దగ్గరే కనపడతారు. ప్రతి నెల మేము ఒక 500, 600, 800 మందికి ఉపవాసాలు ట్రైనింగ్ ఇస్తుంటాం ఇక్కడ. అలాంటి అద్భుతమైన విద్య మీరు నేర్చుకోకపోతే మీరు జీవితంలో చాలా నష్టపోతారు. కాబట్టి ఆశ్రమంలో ఉండి 15 రోజులు, 20 రోజులు, నెల రోజులు ఇట్లాంటివన్నీ చక్కగా ట్రైనింగ్ అవ్వండి. ఇక ఈ ఉపవాసాలు అనేవి ఎందుకు సైడ్ ఎఫెక్ట్స్ రావు, అసలు మనం అందించే టెక్నిక్లో నీరసం ఎందుకు రాదంటే, స్పెషల్ టెక్నిక్ రోజుకి 250 గ్రాముల తేనె త్రాగటం ఫాస్టింగ్లో. ఆ తేనెను 250 గ్రాములు రోజు మొత్తంలో అవజేయాలి. దాన్ని 7 సార్లుగా 6 సార్లుగా త్రాగుతాం మనం. ఎప్పుడైనా ఒకసారి కుదరపోయినా 6 సార్లైనా ఆ పావు కేజీ తేనె అవజేయాలి. ఒక్కొక్కసారికి 4 స్పూన్లు 3 స్పూన్లు తేనె వేసుకుంటాం మనం. ఆ గ్లాసు నీళ్ళల్లో కలుపుకొని 4 స్పూన్లు 3 స్పూన్లు తేనె నిమ్మరసం కలుపు త్రాగేస్తాం. ఈ తేనె నీళ్ళు త్రాగటం వల్ల ఏమవుతుంది, మీరు తిన్న ఆహార పదార్థాలు ఇంతకుముందు అరిగాక చక్కెరగా మారాలి. మరి జీర్ణకోశం పనిచేస్తే విశ్రాంతి అవ్వదు, ఫాస్టింగ్ అవ్వదు. మరి ఫాస్టింగ్ అంటే జీర్ణకోశానికి సెలవు. అందుకని మీ బ్రెయిన్కి కావాల్సిన గ్లూకోజ్ అందుతూ ఉంటుంది. ఫాస్టింగ్లో ఇట్లా తేనె తాగటం వల్ల మీ ప్రోటీన్ అంటే మజిల్ లాస్ అవ్వదు, ప్రోటీన్ బ్రేక్ డౌన్ అవ్వదు. డాక్టర్లు, సైంటిస్టులు ఫాస్టింగ్ పెడితే ప్రోటీన్ లాస్ అవుతుంది, కీటోన్ బాడీస్ ఫామ్ అవుతాయి, చాలా ప్రమాదం అని అంటుంటారే. ఒట్టి నీళ్లు తాగినప్పుడు 4-5 రోజుల తర్వాత నుంచి అట్లా జరుగుతుంటాయి. కేవలం మనం మంచినీళ్ళు కాదు కదా, రోజుకి 7 సార్లు 6 సార్లు తేనె నిమ్మరసం నీళ్లు తాగేసరికి, ప్రతి 2 గంటలకు ఒకసారి తాగేసరికి ఇన్స్టెంట్ ఎనర్జీ వెళుతుంది. బ్రెయిన్కి కావాల్సిన ఎనర్జీ అంది, బ్రెయిన్ ఫంక్షనింగ్ బాగా ఉండి బాడీ అంతటినీ కంట్రోల్ చేసుకుంటూ నిలవన్న కొవ్వును కరిగిస్తూ ఉంటుందన్నమాట. మరి కొవ్వు కరగాలంటే మన బాడీలో గ్రోత్ హార్మోన్ అనేది రిలీజ్ అవుతుందన్నమాట. ఫాస్టింగ్ పెట్టిన వాళ్ళకి గ్రోత్ హార్మోన్ 5 టైమ్స్ రిలీజ్ అవుతుంది. ఈ గ్రోత్ హార్మోన్ ఏం చేస్తుంది, మనకి ఇన్సులిన్ లైక్ గ్రోత్ ఫ్యాక్టర్ అనే ఒక హార్మోన్ రిలీజ్ చేస్తుంది అనమాట. ఈ ఐజిఎఫ్ అనే గ్రోత్ హార్మోన్ బోన్ మ్యారోను స్టిమ్యులేట్ చేసి, బోన్ మ్యారోలో రక్షణ వ్యవస్థ, రక్షక దాణాలన్నీ అక్కడ ఉత్పత్తి అవుతుంటాయి. బోన్ మ్యారోలో స్టెమ్ సెల్స్ నుంచి మంచి కణాలు ఉత్పత్తి అయ్యేటట్టు డైరెక్షన్ ఇస్తుందంట ఈ ఐజిఎఫ్ అనేది. అందుకని ఫాస్టింగ్ పెట్టినప్పుడు ఈ ఐజిఎఫ్ అనే హార్మోన్ రిలీజ్ అవ్వటం వల్ల, ఆ కెమికల్ రిలీజ్ అవ్వటం వల్ల దీని ఎఫెక్ట్గా బోన్ మ్యారోలో నుంచి రక్షణకు సంబంధమైన కణాలు మంచి క్వాలిటీ ఉత్పత్తి అవుతున్నాయి. అవి చాలా లైఫ్ ఎక్కువ ఉంటున్నాయి, చాలా స్ట్రాంగ్గా ఉంటున్నాయి అని సైంటిఫిక్గా నిరూపించారు. మనం 10 రోజులు, 20 రోజులు, 30 రోజులు ఇట్లా ఉపవాసాలు పెట్టామనుకోండి, ఆ ఉపవాసాల్లో ఈ మెకానిజం అంతా ఏమవుతుంది, బాగా స్పీడప్ అయిపోతుంది అన్నమాట. ఈ ఐజిఎఫ్ అనే హార్మోన్, గ్రోత్ హార్మోన్స్ విడుదలవ్వటం బాగా 5 టైమ్స్ ఎక్కువ ఉంటాయి కాబట్టి దీని ఎఫెక్ట్ కారణంగా రక్షక దళాలన్నీ మంచి తయారవుతాయట. అక్కడి నుంచి మంచిగా కాపలాగా వేయటం, బాడీలో అనేక చేంజెస్ వస్తుంటాయి అన్నమాట.
అంటే ఈ టెక్నిక్ అంతా బాడీలో జరగటానికి ఒక అవకాశం ఉంది మీరు ఫాస్టింగ్ నేర్చుకుంటే. అలాంటి ఫాస్టింగ్ ఇంట్లో చేయటానికి భయం ఉంటుంది కాబట్టి ఎక్కువ రోజులు చేయకూడదు కాబట్టి ఒక్కసారి ఓ 15 రోజులో 10 రోజులో 20 రోజులో 30 రోజులు ఫాస్టింగ్ ఆశ్రమంలో ఉండి డాక్టర్ పర్యవేక్షణలో ఇట్లా అన్నీ చేసుకుంటూ ఇక్కడ అన్నీ క్లీనింగ్ అన్ని పార్ట్లు చేయటానికి ట్రీట్మెంట్లు ఇస్తారు మీకు. అందుకని ఇక్కడ అన్ని ప్రాక్టీస్ అవుతాయి, క్లీనింగ్ అవుతుంది. ఇంటి దగ్గర ఎప్పుడన్నా వెళ్ళిన తర్వాత మనకి ఏ రొంపలు జలుబులు దగ్గులు జ్వరాలు ఇన్ఫెక్షన్స్ ఏ వైరల్ అటాక్ ఏది రానివ్వండి మీరు 2 రోజులు 3 రోజులు 4 రోజులు ఫాస్టింగ్ పెట్టేయండి తగ్గిపోతుంది అనమాట మెడిసిన్ లేకుండా. అలాంటి పరమౌషధాన్ని మీరు ఒక్కసారి ప్రాక్టీస్ చేస్తే లైఫ్లో ఆ విద్య మీకు ఎప్పుడూ తోడు ఉంటుంది. కాబట్టి ఇలాంటి ఫాస్టింగ్ ట్రైనింగ్ కోసం ప్రకృతి ఆశ్రమంలో డాక్టర్ పర్యవేక్షణలో చేరి మీరు ఉపయోగించుకుంటారని విజ్ఞప్తి చేస్తూ నమస్కారం.